รียตรัยថ្ងៃនេះបងថ្ងៃទី10រួចហើយញាតិញោមដែលកាន់បិណ្ឌឬក៏កាន់វេនឹងឯងមានភូមិក្រាំងធ្នង់ព្រៃស្នួលភូមិស្លាខាងលិចនិងស្លាខាងកើតហើយបានប្រមាណវត្តហើយញោមបានច្រើនវត្តហើយញោមហ៎ថ្ងៃទី10រួចបាន3វត្តហើយគុណនៅឡើយតែកូនដង្កាលមកពីភ្នំពេញឯងញោមខ្លះញោមខ្លះមកឡើងស្អុយតែគ្រាន់ថាគេមិនផ្លេចទេញោមគេគង់តែមកទេបើហើយអាត្មាសូមចម្រើនពរថាញោមឯងត្រៀមមើមាន់មើទាមើសត្វចិញ្ចឹមណាញោមព្រោះញោមខ្លះមកពីភ្នំពេញមិនប្រកាសថាចម្រើនទេតែក៏មិនប្រកាសនិយាយថាឲ្យកូនញោមនឹងឯងគឺមិនចម្រើនដែរចង្រៃដែរតែគ្រាន់តែនេះអាត្មាគ្រាន់តែចង់ចម្រើនពរដល់យុទ្ធសាស្ត្រខ្លះបើព្រោះញោមខ្លះណាមកពីភ្នំពេញមកលេងស្រុកនិតពុកនិតម៉ែមួយឆ្នាំទៅម្ដងមួយឆ្នាំមកស្រុកម្ដងមកដល់សួរសុខទុក្ខម៉ែអាណានៃម្ដងមកដល់ផ្ទះបាត់ជើងខ្វែងគុំម៉ែពោតពោតពោតម៉ែកូនទៅធ្វើការនៅភ្នំពេញអស់រយៈពេលមួយឆ្នាំឥឡូវនេះខែមន់សានរដូវណែឥឡូវកូនមកមកសួរសុខទុក្ខម៉ែមកលេងម៉ែមកលេងស្រុកហើយជូនលុយម៉ែគឺ20ម៉ឺនទុកឲ្យម៉ែនឹងឯងចាយហើយយកទៅធ្វើបន់ខ្លះគាត់តែប៉ុណ្ណឹងហើយទៅបាត់ណែតើជួបជុំគ្នាម្ដងអត់បែកគ្នាយូរហើយសិតបងប្អូនឯងមិត្តភក្តិឯងដាក់ចោះដាក់ឡើងសម្លឹងចោះសម្លឹងឡើងខ្វះសាច់ខ្លែមណែម្ដងកេះម៉ែម៉ែអាឡូមិនចេះមានមេអីមួយគាត់លៃលោកអ្ហ៎ណែអាឡូអាក្រោយហ្នឹងដាក់លៃលោកហ្មងបើថាបាក់ពេកខ្វះហើយវាយមួយដើម្បីតកម្មវិធីទៅមុខដាក់ចោះដាក់ឡើងខ្វះទឹកឥឡូវយកសិនមកម៉ាយូយូមកម្ដងទៅភ័យស្អីទៅធ្វើការរាប់ឆ្នាំហើយហូបចោះហូបឡើងហូបចោះហូបឡើងស្វឹងចោះស្វឹងឡើងសបាយចោះសបាយឡើងដល់ថ្ងៃទៅវិញបាត់ញោមអាឡៃតាលាម៉ែលាបងលាប្អូនឡើងឡានរុយលុយជូន20ម៉ឺនអស់មាន់2ពាក់អាចអីគេនោះ3 4កេះគ្រប់ទឹកម៉ម20ម៉ឺនក៏កាត់គូសងនឹងល្មមណែពួកខ្លះអាចមានអញ្ចឹងអញ្ចឹងញាតញោមជាពុទ្ធបរិស័ទប្រយ័ត្នទៅណាញោមខ្លាចបើថាចូលកន្លងហ្នឹងញោមប្រកាទុកមុនមួយវិញទៀតកូនខ្លះបងអញ្ជើញមកផ្ទះខែមន់សានរដូវមិនទាន់ដល់បានជួបម៉ែជួបឪផងបោះកាតាបវឹកមកដល់ផ្ទះបោះកាតាបចោលពឹបជួបមិត្តភ័ក្តិជួបបងជួបព្រឿនសានហើយបែកគ្នាយូរហើយមិនងាយបានជួបគ្នាទេមួយឆ្នាំបាយយួរអ្នកមានកម្មវិធីលេចកើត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 ចាយចោះចាយឡើងអស់លុយលីង30ម៉ឺនឥឡូវដឹងម៉េចទេចិត្តជុំធំហើយឥឡូវជូនញោម10ម៉ឺនចុះណែជូនម៉ែ10ម៉ឺនណាម៉ែកូនប្រាក់ខែហ្នឹងគឺជួបជុំបងប្អូនសាច់ញាតិមិត្តភក្តិអស់ហើយឡើយ30ម៉ឺននេះឥឡូវស្អែកជុំធំហ្នឹងញោមហ៎ស្អែកថ្ងៃទី13 14ហើយជុំធំហើយឥឡូវជូនញោម10ជូនម៉ែ10ម៉ឺនដើម្បីទុកធ្វើបុណ្យអាសល់2ថ្ងៃនឹងទៀតប្រហែលអស់ហ្មងដល់ថ្ងៃទៅវិញមកដល់ថ្លៃគុំម៉ែពោតពោតពោតម៉ែអបខែកូនបានមកហ្នឹងមួយបងប្អូនខ្លះមិត្តភក្តិខ្លះហើយជូនម៉ែកម្មពីម្សិលមិញម្សិលមួយថ្ងៃខ្លះឥឡូវអស់លុយអលិញហើយរកអលុយជិះឡានទៅពេញវិញគ្មានទេ
เอาส่งวิ่งคลาสมาอาลุยอาลุยจูนดับมือนึงคนตัดพัดไทยลานเอาตัววิ่งตัดปลามือเนี่ยขาดตามเตียดเนี่ยจังยึดโยมประหยัดให้เจ้าก้นส้มจำรานโปธาบัสันเชียจึงโมขายมันสั้นระดูอันจึงโมดำใบจูบจุ่มฟื้นบนเตียนนกสกมัดส้มเมตตาโยนุกัดได้ก้นเต้าทวีมันแมนหามคอท่ามันเอาสบายตีสบายจ่อแต่ส้มไอเมียนปรุงแดงส้มไอเมียนแดงกับมัดฮาลังระดูมันซ้ำระดูหมกสกมัดใบงไงได้ใกล้หลุดหมดอดดังพ้องให้เต้าสังคมบนเตียนไอนาเอ้ยโยมเต้าสังคีเต้าสังคำปมเตียนไหนนะให้ปะปุ่ยเงียบได้สลับเต้านั่งเองเต้าสังคำไหนนะบือได้ตาในกรมตามสไวกราฟเตะนั่งบ่อันจังหอยปานเจียจ่าโบราณนะเนปลาโบราณคือลูกปรบกรรมวิธีชุมบันนี่ได้เมียนบ่มนองทมทมตีมวยคือจังไอ้ยืนนั่งไอ้เมียนเพียบสามกีขี้เนี่ยนิยมตีมวยเมียนเพียบสามกีขี้เนี่ยโยมคละเชี่ยไปแซ่ไทยระดูวาซานนี่มันทายโยมอัตมาหรือก็เย็ดโยมเพี้ยเชิญคือรูปวลนังกลางเงี้ยบ่รูปวลนังกัดกาตัวคลุนไปคละสมไปแต่ไทยเซอร์มวยอ่ะตึดมาดองสมไปแต่ใหญ่ๆนั่งเหมือนบ้านมอกวัดพองไล่ดามือเจ้าไอ้เกมือโกนไอ้เกกับเป้าว่างไอ้ผมไปอ่ะไม่สมเต้าวัดมาดองจำขายตายเต้าไม้ไงนั่งโกนหนูวัวเลยน่ะอันจังหายบ้านจีลูกชลิดทวีกรรมไอ้ทิพย์ชมปันนี่ดำไปอ่ะยืงเมียนเพียบสามกีขี้ปัตเตอร์จีเราโวอย่างนากระได้โดยไงเนี่ยไงตีดอบดอบโรยเนี่ยโยมอ่ะปัตเตอร์จีเราโวหรือก็เมียนไก่กาอย่างนากระได้แต่เบอร์ละมอมแต่อายแต่ท่าตกสันคือตกสันให้เชิญมาวัดให้ตาบานมาวัดไรคือบานเป่งบอลเป่งกับซอลให้จ้าๆเมียนไอ้เต้ยมตะมอจะซัวสกตุกเนี่ยใบเนี่ยอยู่ไอ้สกสบายไอ้จังนาอันนั้นคือเวียนเมียนเพียบสนัดนาหลังเนี่ยตัวจะยืนมันบานจูบเนี่ยจัดสนัดตายอยู่อยู่ยังบานจูบเนี่ยมาดองตัวอย่างนาก็ยืนมันพลิกเนี่ยเนี่ยนั่งกูแบบมองลูกให้มวยเตี๋ยคือลูกดำใบกุดกุ้งดาวไปโคสังหรือก็ตุ่มนกบ่มร้องดาวไปโคสังแต่กุ้งจำแปลภาษาเนี่ยเจ้าทอมาตาใครภาษาเจ้โยมระบุบ่คลาก็เลือกพลือเต้าคลาชูสายบ่สตุงเมียนเปย์ตุ่มเนยบ่ออกปีศาจบ่ออกปีดอดาได้หายชัวรอดำไปสตุงบะตออภิสตุงหายนៅตวสามือดักจีดอกสมาวติดอะเปได้ลูกนังเองจังนิมนต์บันปาตามพลื้อสายหรือก็นิมนต์บันปาคือโยมรบุลอันจังหายบานลูกกำหนดท่าดำไปช่วยตมนุกบำรงบันทูบันทอยนៅตุกตะเระประสังคละเปคละบาตัวเจียบใบโยมมันประกันแต่ก็เวียมันตำนองมือได้เย็ดโยมของปุ่งแต่เลือกพลื้อสายน่ะปุ่งแต่ดอกสตุงกันดาสายสตุงดำคลาก็ดอกเต้าคลาก็สตุงเต้าให้ลูกซ้อมนิมนต์ดาวบันปาตามพลื้อสายโยมก็ทัดซ้อมได้ก็ดาวซ้อมหายบ้านเจียลูกปรบกรรมวิธีจุ่มบันกรรมบันในลางจุ่มน้อยได้ทม
มวยเตียดคือโลกจังไอ้โกนขมายถึงอ้อไอ้เรียซาเนื้อปะไปในตำเลียมปะหลอดให้คือเอาเจ้ระลึกนักคืนถ้าฟังคาครูนไอ้นั่งมันเตียงเนี่ยระลึกนักคืนปปะการไอ้จนได้บานสลับเต่าขนมซองซาหรือวันนี่สลับหอยการการหอยสลับมันดังเชียปีนาเกยเย็ดปีนาเกยมันดังท่าสลับบกุลได้สลับเต่านั่งมีแต่เทือกบนหรือก็อดแน่โยมอ่ะยังเกิดปีสมัยปีสมัยประบาดใจจิตดาตีปีมั่งโยมคือประเทศขมายนั่งเองอาณาจักรขมายนี่เองกับสำหรับเพื่อสังเกตมสลับต่อต่อขณีให้สกเตได้เมียนสังเกตมให้โยมตัดบ้านรูปโบเมียนจัดไอ้หน้าดำไปตัดเพื่อบอลเนาะดำไปเอาเตือนเงียดเนาะดัชนีมาพวันผมไปรอยสายสับผมไปไปริจีขมายหมออังไปเนียมอังดวงแต่ลูกเวิร์ตลอดปีประเทศซีมหรือก็ไทยให้ประเทศจีอังนี่คือจีประเทศจีขนมประวัติศาสตร์บอกขมายได้เจนเอาประพุทธศาสนาโยดังชบานทัวประพุทธศาสนาประเทศจีอังนี่คือจีประเทศจีหมออังกุศได้อาจบังเรียนภาษาบาลีหรือก็ปริยัติทอบานน่ะโยมอ่ะมีแต่ปริจีอองนั่นเต้ให้โกบ่มนองลูกนั่นเองคือจ้องไอ้กูนขมายยังนึกขึ้นถ้าคอมเพล็กซ์คลุ้นฟังคายยังนั่งเวียดใครนะให้เงียดแต่กาแต่บานโบชีโบระนาเพียบตัดใดกาผีมุนมุนเมาแต่ฟังตัดใดปะแน่เชียมสระเลือดตัดใดนี่มันแมนติกเตะจังเต้ากาปุ่ยยืงได้เชียร์จมนอนคล้อยบานถูกบ้นถูกกระซ้อให้เอาตื้อไอ้กวาดขลักนี่เหยียดโยมอ่ะเชียร์ไปเสะจมนักมวยเตียดคือไอ้แบบเชียร์ปุ๊บตะบอระซานังกอกบอกใบบันนี่ไปปรักนะโยมจมนวลดอกพรำไงนี่ตั้งไปเวนตีมวยเวนมาโรยปีโรยไปโรยทายแพะตบคือปะอองอ้อยประชีนเรียหรือก็ยุบแบบไว้จ้าจ้าก็บานคืออ้อยอันเชิญมาบอกบายบันให้สู้ถ้าบอกบายบันนั่งบานเบาแปดอ้อยโยมเอ้ยโยมสุดท้ายบอกใบบันนั่งได้ปูดใบดมดมลีหลงโง่คลาลีเจคลาบานตอนปลายตุ้ดเต้น่ะบัดตามพระพุทธศาสนาคือมันบานตอนปลายตีมันบานตอนเปตะบกุลได้บานสลับเตาตีมันอายตัวโยกบานตีน่ะหยุดโยมอ่ะตายอ่ะไม่บานโลกเถื่อปวดบ่มนองที่มัวคือจ้องไอ้กูนขมายยืนนั่งไอ้บานกราวปีเปิลลำเนี่ยบานกราวปีเปิลลำให้บัสันเชียยืนบานกราวปีเปิลลำหรือยะเปย์ตรำแต่บุญต่อความไงอันนั้นทรมะบ่ไอ้ตาดาวมองบุญมองบุญกับละนั่งไอ้คือพญาไอ้ยังมองใบเมียนมองรูเต้เนี่ยนี่จมน้อยละอ้อจมน้อยละอ้อมวยเตี้ยคือเอาอยู่แบบจุนนั่งไอ้ยุบแหวนรีขมิ้งขมิ้งปานสตันเนวบาราเผื่อแหวสูตรนี่เอ้ยหนุ่มปานสตันเนวบาราเผื่อแหวสูตรให้ทัวบาราเผื่อแหวสูตรนี่คือปานใส่กระไดถ่าทัวแต่นอมเอาวินเนี่ยทัวให้แต่นอมเอาวินเนี่ยในเยือกโยมไอ้โยดังปีใส่กระไดวินเนี่ยเราบอกสัตว์ลูกให้ปาราเผื่อแวะสูตรนี่มันแม่นเจียทัวแต่เจ้าแต่สมตายเจ้าแต่เมียนเต้ยหยุมเต้ย
วดาแตงไล่มีนสลักในเทวดาแตงบุญนังสกะเทวรีจิตามจอมาสู้มังกรบังตามังกรนั่งอ่ะไม่สัตว์โลกแตงไล่อดโยเนคลายดังเต้าลือกังไก่ยมอกอกก็ทามังกรเนคลายดังเต้าลือกูยมมอมอก็ทำแมงกูมันดังเชียไอ้มันดังเชียยังไหมมันดังเชียตาแมงกูนั่งเบียยังไหมตาช่วยไหมปันแมงกูเปิดประกอบเตะแบบนั้นแต่งไล่จอมาซัวเปดอมีนแบบเพี้ยนะเปดอมีนแบบเพี้ยสัมไตรู้จับสับกรุบหอกเต่าเลือกกาเฟยมตัวตู้สกัดเตะรีท่าบอเปิดแปลสกะเตวรีไอเล่าแมงกุได้ชงอลนังไอ้คือแปลดอมเบนประเพียรลูกบานสมตายไงให้สกะเตวรีสู้ตัวเทวดาจังไลมันเนื้อเทวดายืนสู้ปีแมงกุเจ้าเสกได้เวรีเราบอสัตว์ลูกต้องวิบีอย่างไม่ถึงไหนตรังจำไว้นี่ก่อนลองบานตายมือทั้งไงเทวดาหมื่นเมืองโลกธาตุจอมเอาวัดเจตปุ่นเนี่ยยันโยมอ่ะขนมกับปีสมแดงทาเทวดาคละได้จังสับทั่วสกัดหนึ่งมัดล้วนตู้ตู้ดำไปมาสับเน่าปลาเผาแหวะโซดให้ปลาเผาแหวะโซดนี่แมนมันนื้อเด็กชงอลเต้ปลาเผาแหวะโซดนี่คือเทวดาแต่งลายเนี่ยชงอลเนี่ยจังดังทอนี่คือเจียทอเตวะดาแม่จังไปได้ยืงบ้านสตับต้องเหมือนแมนทอมาดาเลยบอกทอเตวะดาให้ปลาแผลแวะโซดนั่งมัดอาตมานั่งสมตายตอบซัวเต้าอนุทัยแต่เตวะดาแต่งร้ายบ้านโจวัดเจตปุลหายกาตูซัวกุตาตู้ซัวเป็ดดอมเบียนแบบเพี้ยถ้ายืนขยมแต่งไล่มกทรงตู้ซัวเน่าหายแต่กู้จำเสกได้จำราอ่ะปลอดใส่ขนมลูกกะฟันหรือเบียเอ้ยโยมเพลิดมาได้โยมยืนขยมแต่งไล่มกทรงตู้ซัวเน่าหายแต่กู้เสกได้จำราอ่ะแต่ก็ได้วิเนียปลอดใส่ขนมโลกกะซันในเวียได้นั่งวิเนียสาดโซนจากคนช่วยประกอบบ้านบ้องเมียนบ้อนเมตาในมุนสมแดงอ้อยเตี้ยนทอมาเชียดโดยมาดักได้เชียบเทียนนอนสาดอ้อยเมียนแต่ก็ได้วิเนียแหละโยมแหละให้เปรตดอกเมียนแบบเพี้ยก็ตอบเตอเตวดาแตงลายถ้าโซวิเชียโนแผววางหอมเตะโซเวียโนปาราเผาโบทอมาเตไซเผาวังฮาวเตทอมาเตไซปาราเผาโบเนตได้จำร้านตาทากุดกองเอ๋ยเนตอันตรายตาทากุดดังปัดเนตได้สลายทัวลัดอันครองจัดให้ความประพฤติหนึ่งมันจำร้านเนตได้ตรูทัวอับทัวอัดการอัดการจำร้านวินิจเต่ามุกให้เนตได้จำร้านนั่งตาทากุดกองเอ๋ยเนี่ยได้จำร้านระเบียบไม่เนี่ยโยมบอกเออโยมเนี่ยได้จำร้านระเบียบไม่เจาะหรือก็บอกกูเนี่ยได้จุกใจขนมอาชีพกรรมหรือก็เมียนมุกเมียขนมขนมจูเรชการอดไตรไอจีดามโยมบอกอายาสมาอนุเทรามันเนี่ยอนุไทยดอจำร้านแต่ตรังในถาโซเวียโนแผลวังฮาวเตะเนี่ยได้จำรานแต่ทากุศกองเฮ้ยแต่เปียท่าจำรานน้องตีนี่ตาแปดดมีนแบบเพียสำดาวบอลจองบานหรือก็จองดังถ่าจำรานนั่งวิมีนในสักได้ยังไม่อนุทัยส้มวิสัจเนียนมัตโตรัตนติยสะตุแปรบงกมขยมประการนามจ้าสมลมอดลมอ่อนกายวิจาจัดกราบสมเปียนนมาเสกา
จมพัวประจมใบในประตรายรอดกึมเมียนประปตรตนะมวยประทอมรตนะมวยนังประสังกรตนะมวยได้เจรตนะไอดาวดาวดำประสาทปงปัวเลโลกได้ศึกใดกรบเจตลาอมปีองขยมประกาศนาเมื่อเลนสอบกรบพระองค์โกรจันเตียพูโลจันเคืองได้ศึกใดกรบเจตลาอมปีองขยมประกาศนาน้องส้มกรบพระองค์กรบกรบพระองค์ได้เมียนวัตเมียนขนองเปรวิลีอากาศนี้ได้ศึกใดกรบเจตลาอมปีองขยมประกาศนาน้องส้มกรบพระมนตรีสองนางพระเทรานุเทระกรบกรบพระองค์ได้บานเมาสดับเนื้อพระทอเทศนาขนองเปรวิลีอัตรายุบนี้ได้ศึกใดกรบดอกเคลียบันเตกนังสมจำรานปอดอเงียบยมเจ็บปวดแต่บอระสัตย์แต่งอ้อได้บานมาสดับในประทอเตสนาขนองเวลียกาในดอยเสกใดรอบอ่านมันดีแปรมหาเทระบานจอดส่วนเลอธรรมาธาเปียธาจำรานนังเมียนในโดยมันได้ปอเปียธาจำรานนั้นมันเมียนในธากาเทวอาชีวกรรมนาฤจำรานเตหรือก็สำราญในโกได้นามวยเตยมเปียธาจำรานได้แปรดำเมียนประเพียตรงสันไดดอสจนได้เจียสับรอได้สาดได้กายสาดได้วิจาพร้อมแต่งจัดนี่บอกแต่กาสาดได้กายนั้นเมียนในโดยมันได้บอกอากาศสะอาดกายวิจานั้นมันทัดในเลือครวนปราณหรือบอเยิงเตมันทัดในครวนกาแตงครวนเมียนสายกอสายใดสายจงแก้ไอเตยหยุดหย่อมบอเปียธาจมรานนี่คือธากาสะอาดในกายนั้นคือกามันเอาสำหรับสัตว์ลุยตรอบเกมันสายในปปนกอนนาดอเตยบออาการสำลับสัตว์นั้นยังไม่เจอหยิ่งโยมโยมสนาปานอตพอการสำลับสัตว์นั้นมันเมียนในทาสัตว์ได้ในขนมเปรย์หรือก็สัตว์ในขนมสระกระดืออย่าสัตว์ตัวจะดูสัตว์ทอมเตยหยิ่งโยมพออาการสำลับสัตว์นั้นมันรอดแต่สัตว์ตัวจะดูสัตว์ทอมเตยแต่สัตว์แบบปัญญาก็สำลับเตอร์ก็ยังงอกเดือกนี้นั่งพอมันใต้ยังมันกลัวสำลับซาเตยันโยมบางยันโยมนากันซอพรำกันซอพรำซอใบเวียนังอาจดัดซอระบอยันโยมบ้านพออันนั้นกาสำลับสัตว์มวยเตียนนั้นเกิดกามันลุยตรอบเนตดอตเตยพอกาลุยตรอบดอเนตดอตเตยนั้นคือมันย่อระบอเกดายเกมันบ้านดอยกายหรือดอยวิจาจัดหนุเตยบ้าหยิ่งโยมยอระบอเกมาหายบ้ามาจ้าเกดังถับบ้านนู้มาจ้าเกก็มีนจะทาสบายได้หยิ่งโยมบ้าหยิ่งโยมเจียมาจ้าตรอบไอ้บ้าเกลุยระบอโยมหายแต่โยมมีนอารมณ์อย่างไม่ได้หยิ่งโยมก็บ้าหยิ่งโยมลุยเกหายเกก็มันเสือลุยได้หยิ่งโยมก็นึกก็ทาเบอร์เกดังถ้าอันลุยระบอเกตัวโยระบอเกนั่นเกอไอ้ปังอันโจกกได้ปออันนั่นคือการลุยระบอเนี่ยดอกเตยอามวยเทียนนั่นคือการใส่เนื้อปปนก้อนเนี่ยดอกเตยหยิ่งหยมปอการใส่ปปนเนี่ยดอกเตยนั่นไงเกิดทาเมียนมวยมันงอบเมียนดอกมันกร่อนปออ่าเมียนในทามเมียนมวยมันกรบหายเนี่ยจองบานมวยเตี้ยได้ยินโยมเมียนครูนายเมียนปปนก้นหายเคยปปนก้นเกสอาดก็เมียนจัดอ่ะลุยสระลังเกจองเทเวอไว้ได้ครูนมันอายเทเวบานหรือก็กาจองตือลมโลกเกจีดาวไม่ยินโยม